잘 부탁드리겠습니다. 오랜만에 봤어요. 오늘 제가 또 사주를 좀 하나 들고 와봤는데 이 사람은 좀 어떤 그 팔자, 어떤 운명을 가지고 태어난 사람이고 이 사람이 좀 어떤 성향을 갖고 있는 사람인지, 그리고 보이시는 것까지, 신점으로 보이는 부분까지 전부 다 한번 영상에 담아볼 거고요. 네. 먼저 사주를 먼저 드려볼게요. 네. 그러니까 지금 나오시는 그대로 한번 말씀 부탁드리도록 하겠습니다. 남성 인물이고요. 제가 신점을 정확히 보기 위해서 리식을 조금 할게요. 아, 왜 이렇게 축축 처지냐, 사람이. 어두워. 소름이 쫙 돋는다. 소름이 쫙 돋고, 이 사람 있잖아. 뭔가 억울하다, 화가 나고, 나 너무 억울하고, 나 너무너무 화가 나. 하고픈 말도 내가 다 못하고, 내가, 왜 이러고 살았는지. 이제서야 내 할 말 좀 하고, 말 좀 하려고 그러는데, 내 목소리를 높이는데, 너무나도 억울하고, 너무나도 화가 난단다. 나 너무 억울해요. 아, 이 사람 직성이, 왜 이러노? 말이 안 나오는데? 말이 안 나오네. 이게는, 내가 이런 경우는, 이 살 사람 아니지? 이 사람은? 돌아가신 지 얼마 안 된 것 같아. 왜요? 말이 안 나와. 안 보여. 이 사람께 내가 이런 경우는 있잖아, 우리가 산자로 안 본다. 아니야. 말 똑바로 해줘야 돼. 제가 말씀을 드려야지. 똑바로 말해줘야 돼. 이 사람 산자가 아닌 것 같아. 산자가 말이 안 나오잖아. 그거를 알아야지만이 우리가 망자를 실든지 망자소탕을 하지. 산직성으로 해서 이 사람이 있잖아, 앞날이 어떤 건지, 어떻게 살아왔는지, 물론 어떻게 살아왔는지는 볼 수가 있어. 하지만 앞으로가 어떻게 될 것인지는 보이지가 않고 말이 안 나와. 이거는 이 사람이 지금 존재하지 않는 사람이라든가 뭐가 있어. 그리고 이 사람이 자꾸 몸이 무거워. 나는 자꾸 이렇게 갈아서. 근데 아파서 그냥 누워만 있는 사람도, 우리가 말하는 코마 상태 있지? 네. 이런 분들도 이 느낌은 아니거든. 온몸에 내가 지금 보니까, 이봐라, 피부 색깔이 지금 바뀌잖아. 네. 새까매지잖아. 혈이 안 돌아. 신경이 죽었다 소리야, 이거는. 코마 상태도 신경은 살아있단 말이야. 네. 아마, 잔 사람 아니야. 그러니까 이 사람에 대해서 묻고 싶거들나 말을 똑바로 해주고, 내가 느끼기에는 지금 이분이 돌아가신 지 얼마 안 된 망자시다 라고 나오고, 그리고 내가 너무 억울하니 말이 안 나온다. 어디서부터 말을 해야 될지도 모르겠고, 내가 지금 여기서 뭘 하는지 어떻게 된지도 모르는 상황인데 내가 뭔 말을 전하고, 그리고 뭐 말을 똑바로 해야 내가 이 망자를 실어서 얘기를 해주든지 뭐를 하든지 하지. 그렇지 않아? 맞습니다. 이분이 돌아가신 지 얼마 안 되시긴 하셨어요. 몇 개월 안 됐지. 몇 개월까지는 아니고 그래도 몇 년 전에 한 6, 7년 정도 전에 돌아가셨습니다. 답답하다. 근데 상당히 억울하게 돌아가신 것 같다. 이분이요? 질병, 내 아파서 무슨 의학적으로 그지, 암이다 뭐다 이런 병으로 병고로 가신 것도 아니고, 그렇다고 해서 갑작스러운 노중에서 뭐 교통사고나 이것도 아닌 걸로 보여. 근데 말 한마디 못하고 내가 그냥 순간에 갔는데,
이분이 지금 뒷골이 많이 땡기거든. 이거 있잖아. 이거 꼭 봐야 되지. 이 사람 봐라. 산 사람 아니다. 오방기로 점으로도 그러잖아. 이미 망자가 됐고 조상이 돼버린 사람이다. 근데 이분 있잖아. 지금 내가 봤을 땐 그렇다. 좋은 데로 가도 못하고 내가 너무 억울해서. 그러면 이 망자를 조금 실어서 점을 봐야 될 것 같은데. 한번 부탁드려봐도 될까요? 억울하면 이거들랑 다 풀어줍니다. 어디서부터 어떻게 해서 내 얘기를 할까요? 그렇게 말씀을 하신다. 내가 살아온 삶이 누구보다 열심히 살았고 누구보다 했다마는 나만큼 이렇게 억울할 수가 있을까요? 라고 말하고 나 말 한마디 제대로 못하고 세상은 아름답고 정의롭다고 믿고 살아왔대. 이분이요? 그런데 남도 아닌 내 식구, 내 형제 네. 배신, 증오, 나를 나락으로 보낸 거는 제3자가 아니라 내 식구고 내 가족이라는데 너무나도 억울하대. 그래서 내가 이 얘기를 어디서부터 할까요? 내가 내 입으로 내 식구고 내 가정을 밑바닥으로 만들 수도 없고 파헤칠 수도 없고 묵고하고 살았대. 입을 다물고 살았대. 아무리 억울하고 아무리 속이 상하고 가슴이 아파도 묵고하고 살았다. 하지만 어느 순간부터 이거는 아니다. 내가 바로 잡아야지. 안 되겠다라고 생각해서. 왜? 나 하나로만 봤을 때는 내 가족이고 내 형제고 내 식구라. 하지만은 이분이 결혼이라는 걸 하고 가정을 이루면서 내 배우자가 생기고 내 자식이 생겼잖아. 네. 그러다 보니 나에게는 식구고 가족이지만 내 배우자 내 자식에게는 아니란 말이지. 내 배우자고 내 자식이 또 내 가족이잖아. 여기는 내 친가일 뿐이고. 그러다 보니 섣불리 말을 못하다가 내 식구, 내 가정, 내 가족을 지키기 위해서 입을 열기 시작했대. 근데 나에게 돌아오는 건 독설, 가진 협박. 내가 볼 때 이분 있잖아. 분명히 집안에서 금전, 돈 때문에도 싸움이 있었고, 가족 간에, 식구 간에 불화, 그리고 인간 이하에 내가 취급을 당하고 나만 그랬으면 나한테만 그랬으면 내가 참고 용서를 하고 또 지금과 같이 묵고를 하고 살아왔을 것이다. 하지만 내 가족 내 식구는 무슨 죄냐. 이제 와서 내가 말한들 내 말을 믿어주고 들어주는 사람이 누가 있느냐 그래. 모든 힘 앞에는 사람이 무기력해질 수밖에 없습니다. 그러니 이분이 그걸 많이 느끼셨던 거예요, 전에. 원래 그랬대. 가정을 잃고 가족을 하는 걸 내 울타리가 만들어지기 전에도 네. 모든 힘 앞에 이 사람이 억압을 당하고 압박감이 있었나 봐. 누군가로 인해서 짓눌리고 있었단 말이야. 근데 그게 제3자가 아니고 남이 아니래. 타인이 아니래. 내 가족이고 내 식구라 그러는데 네, 혀로. 그래서 내가 입을 함부로 열 수가 없습니다. 그래. 그럼 이분은 뭔가 뭐 형제 뭐 덕이라던가 아니면 뭔가 없어. 전혀 없어. 내 형제의 신으로 인해서 나는 모든 걸 잃고 모든 걸 망가지고
내 건강도 잃었고 정신세계고 뭐고 내 것이 없었단다. 너무나도 아프게 살아오신 분이네. 안쓰럽네. 그럼 이분이 처음부터 그래 왔던 거예요? 아니면은 어릴 때부터. 어릴 때부터 이 사람이 피해를 많이 보고 손해를 많이 봤단다. 내 형제이신으로 인해서. 그리고 내 부모자에서도 나에게 희생을 강요를 많이 당했단다. 부모님한테도 이분이 상당히 아픔이 많다, 이분. 살아온 가정 자체가 이 사람이 너무 아파. 이렇게 둘러다 보니까. 그래서 지금도 내가 차라리 내가 살아있을 때 내가 말이라도 하면 이 말 저 말이고 뭐고거나 다 할 수 있지만은 네. 지금 이제 와서 내가 힘도 없고 내가 지금 뭐 말을 하려고 하니 누구 하나 들어줄 수도 없는 거니와. 차라리 내가 이렇게 되기 이전에 조금만 더 일찍 용기를 내서 했더라면 이렇게 되진 않았고 내가 이렇게 되진 않았을 텐데 후회가 있단다. 그러다 보니까 그렇고 이 사람 자체가 내가 할 수 있는 게 지금 뭐 아무것도 없습니다. 허나 희망은 있습니다라 그래. 이분이 그런다. 천벌이라는 게 있잖아요. 눈에 보이는 인간이고 사람은 내가 말을 하고 욕설을 하든 뭐를 하든 이 사람이 뭔 행동을 하거나 볼 수가 있습니다. 하지만 제같이 지금 이런 상황에서는 내가 뭘 하는지 어떻게 하는지 내가 어떻게 이렇게 짓지 모르잖아. 그래서 나는 그 희망으로 갖고 지금 준비를 하고 있습니다. 그래. 원래 왕자들이 무섭디. 그렇다는디. 처음에 선생님이 말씀하셨던 게 억울하다가 제일 먼저 나왔잖아요. 엄청 억울해. 그래서 내가 이걸 죽어서도 이게 분이 안 풀린대. 그럼 그게 풀리는 걸 봐야지만이 본인이 뭐 편하게. 그렇지. 예. 지금 이분은 내가 가고 싶어도 갈 수가 없다. 내 너무 억울하고 내가 조금이라도 더 일찍 서둘러서 그랬다면 내 삶이 바뀌었을 거고 내가 지금의 내가 아닐 거다. 그러지 못한 게 후회가 된다. 그래도 우리 식구들 열심히는 살았어요. 놈들이 손가락질을 하든가 말든가. 근데 이 사람이 어릴 때부터 있잖아. 많이 외로웠네. 심하게 외로웠다. 많이 외로웠다마는 그래도 남들이 어떻게 알겠노? 숨겨진 우리 집 가거지사를. 이제서야 내가 모든 걸 다 알리고 나도 홀가분해지고 편해지자고 하니 내 육신이 내 몸이 이렇게 되다 보니 내 조상들을 만나서 내가 힘을 합치는 수밖에 더 있겠습니까? 그래. 그런데 아직까지도 부모자에서는 감싸고만 돌고 있대, 이 자손은. 근데 자기는 그게 용납이 안 되는 거야. 조상들끼리도 그렇잖아. 아픈 손가락이고 그러면 부모가 감싸고 이러면 자기가 내가 힘이 없겠지만 내가 용기를 잃지 않고 내 육신 없지만은 죄는 제대로 받아야 됩니다라고 자꾸 그러는데 이게 무슨 소리고 이게. 그럼 이 지금 제가 말씀드린 이 영이 계속 지켜보고 있다 라는 거죠. 나 억울해서 이렇게는 못 떠난다. 떠날 수도 없거니와. 뻔뻔하게 네가 나를 이렇게 놓고 뻔뻔하게 이래 자꾸. 뻔뻔하게. 그러니 내가 내 식구고 내 치분이 이거를 함부로 말을 할 수도 없지만 이대로 이거는
안 됩니다. 천벌이라는 게 있습니다라고 자꾸 그 말만 한다. 계속 그 얘기가 나오는 거 보면은 가릴 수가 없을 정도로 어떤 큰 잘못을 했나 봐. 잘못이라던가. 근데 그게 타인이 아니고 남이 아닌 내 형제이신이라고 그래, 자꾸만. 알겠습니다. 어떡하냐, 이분. 왜 자꾸 이렇게 그 돌아가신 분을 갖고 와가지고 이렇게 나를 이렇게 슬프게 만들어. 이 너무 억울해, 근데. 그런데 우리가 무속인이라도 내가 있잖아. 네. 망자를 실른다 해도 잠시 잠깐은 실을 수가 있어. 우리가 119 9판이 아니기 때문에 잠시 잠깐 점사해서 혼점으로다가 혼을 자꾸 잠시 실어서 할 수는 있다마는 이분의 말을 다 선할 수는 없어, 이 자리에서. 하지만 팩트를 얘기하자면 이분이 팩트를 꼭 얘기하란다. 근데 이분도 배움이 좀 있으신 분인갑다. 그리고 남들이 나한테 손가락질하고 욕을 하든가 말든가 간에 나는 팩트를 전하고 싶단다. 그래서 선생님 팩트를만 꼭 하나만 얘기해 주세요. 천벌은 꼭 있단다. 그게 팩트란다. 그리고 너 나한테 이래놓고 너 많이 웃어라. 웃을 수 있을 때 웃고 즐길 수 있을 때 즐겨라. 자꾸 그런다. 알겠습니다. 그게 팩트래. 이 사람 말이. 알겠습니다. 그러면은 아우 소름 끼쳐. 네, 점사는 일단은 여기서 멈출게요. 멈추고 그러면은 앞으로 이분이 이 영이 말씀하신 대로 어떤 사건이라던가 이런 게 생기면은 제가 다시 한 번 더 찾아뵙고 인사드리러 찾아오도록 하겠습니다. 그리고 그래, 좋은 데로 가셨으면 좋겠어요. 이렇게 망자들이 이렇게 가슴 아프게 한 맺히잖아. 이것 또한 좋지가 않잖아. 좋은 일은 아니잖아요. 네. 어쩌든지 간에 이 망자도 원이고 한이고 푸시고 좋은 곳으로 가셨으면 하는 바람으로 있습니다. 우리도 무속인이다 보니. 이렇게 찾아뵙게 된 이유는 네. 선생님이 신점으로 네. 사람의 어떤 기운을 읽어주시는 일을 굉장히 잘한다고 들었어요. 선생님 혹시 점사를 봐주실 때 어떤 방식으로 점사를 봐주시는 편이신가요? 신점을 말 그대로 그냥 보면 나와요. 네. 뭐 이제 찾아오시는 분들 같은 경우에는 그냥 대면하면 바로 그냥 뭐 공수 나오는 대로 뭐 때문에 안 내, 뭐 때문에 안 됐네, 이랬네, 저랬네 이런 식으로 풀어를 가고 있어요. 뭐 성씨가 어떻게 돼, 뭐 기본적인 건 물을 때도 있지만 거의 안 물어봐요. 그게 신점이라고 저는 생각을 하거든. 왜냐, 뭘 묻고 답하고 이거는 문답이잖아. 그죠? 문답이기 때문에 그냥 들어오시면 뭐 때문에 왔고 이제 모든 얘기는 저부터 신에서 일러주는 만큼 내려주는 공수만큼 해서 전판을 여러를 가고 있습니다. 오늘 제가 네. 어떤 사주를 좀 준비를 해봤는데 네. 제가 이분이 누구인지는 먼저 말씀을 안 드릴 거예요. 네. 그래서 이분의 사주 자체에 들어있는 어떤 기운이라던가 네. 이분의 어떤 본성 같은 것들, 네. 뭐 말하지 않은 어떤 속마음 같은 것들이 있을 수 있으니까 이 사람이 어떤 사람인지 그리고 보여지는 미래까지 한번 선생님이 공수를 한번 주시는 걸로 한번 보겠습니다. 해보겠습니다. 네. 바로 드려볼게요. 네. 남성 인물이고요. 네. 드리겠습니다. 참 우여곡절이 많았다라는 소리가 많이 먼저 나오고 있어요. 풍파가 많았다라는 소리가 나와. 풍파가 좀 많고, 이분이 지금 올해로 접어들어 63세가 됐습니다. 63세에 지금 딱 봤을 적에 지금 개묘생 토끼띠, 삼재팔란수는 겪고는 있다라고는 하지만 참 뭐라 그래야 돼, 오뚜기 같은 사람으로 보이거든. 근데 이분 같은 경우에 살아온 과정 보면 이렇게 부유하게는 살지는 않았다는 소리가 나와. 근데 지금의 자리까지 진짜 많이 갈고 닦았네. 이를 바닥바닥 갈았다라는 소리가 나오네. 네. 사주가 자체가 왜냐면 나는 내 스스로가 이거를 갖다 포기는 하지는 못하겠어. 내가 맘먹은 건 해야 돼. 어느 순간 이 사람이 바뀌었어. 욕심을 냈다라는 소리야. 모든 면에 있어갖고. 왜? 나를 무시를 하고 나를 까고 나를 갖다 만만히 보고 하다 보니까 어느 순간 내가 하고 있는 이 자리에서 바뀜이 들어왔어. 바뀜이 들어오고 이건 안 되겠다. 내가 무언가 더 해야 되겠다. 더 올라가야 되겠다. 나를 깔봤어? 니들 어디 한번 보자.
이런 식으로 지금 이 인양반 사주가 그렇게 보인다라는 소리야. 어찌 보면 대단한 사람이야. 어찌 보면 대단한 사람이고 어떻게를 딱 보면 있잖아 물불 가리지를 않아. 내가 원하고 바라는 것들을 성취를 하기 위해서. 그리고 가리기 딱 진짜 두 얼굴 세 얼굴 내 얼굴을 가지고 있는 사람이네. 변질이 자꾸 들어왔네 이 양반은. 평탄하게 수수하게 그냥 살고는 싶었다라고 하지만 네. 그냥 속칭 말을 하면 그래. 세상이 나를 그렇게 놓지를 않았고 세상에 때를 먹다 보니 내가 자꾸 욕심 아닌 욕심을 내다 보니 자꾸 하는 짓이 나쁜 짓도 있고 나름 좋은 짓도 있고 네. 지금 이렇게 지금 나오고 있단 말이야. 지금 이분은 아마 그럴 거야. 이 사주상을 딱 봤을 적에는 내가 죽는 그날까지 내가 하고 싶은 건 꼭 해야 된다라는 소리가 나와. 뭐가 됐든지 간에 안 하면 있잖아 내가 생병 나서 못 살아. 그리고 꾀가 조조야. 머리가 상당히 비상해. 잘 돌아가. 그래서 사람을 딱 보지? 그러면 인양반은 온화한 것 같음에도 불구하고 눈빛에서 상당히 레이저를 또 쏘듯이 있잖아. 이 눈빛에서 이 사람을 장악을 하고 들어간다는 소리야. 이거 아니었으면 이만큼 못 컸다라는 소리가 나와. 뭐를 하는 사람인지는 모르겠어. 근데 자꾸 주변을 보면 사람들이 많고 힘 있는 사람들을 꺾으려고 그래. 이 사람이. 왜? 내가 이만큼 할 수 있는지 없는지 본다라는 소리야. 사업가라고 할 것 같으면 진짜 대성할 사람이야. 왜? 그만큼 포부가 있고 내가 가진 1,000원, 10,000원에서 만족 못 하거든. 안 되거든. 다른 쪽도 매마찬가지다. 삶에 있어서 이 세상 60평생을 살았다고는 하지만 내가 지금까지 맘먹은 거 안 된 게 없대. 어떤 짓을 해서라도 이거는 꼭 했다라는 소리야. 여자가 됐든 남자가 됐든 내 사람을 만들어야 되겠다면 꼭 만들어. 일이 딱 터지지? 아주 구렁이 담 넘어가듯이 있잖아. 잘라내고. 잘 넘어가. 잘 막아내. 뒷수습을 해주는 사람이 있는가 모르겠으나 네. 잘 피해간다는 소리야. 나는 유유자적 아무것도 아닌 것처럼 희희실실 내가 언제 그랬냐는 듯이. 어찌 보면 좀 무섭기도 하네요. 그치? 무서운 사람이기도 하네요. 겉으로 봤을 적에 되게 얌전하고 진짜 양반 같은데 하면 짓거리를 보면 어찌 보면 쌍놈 같다. 옛날 표현으로 말을 하자면 그래. 말을 하자면 그리고 욕심이 과해. 이 사람이요. 내가 앞전에도 얘기하잖아. 내가 맘먹은 건 다 해야 된다고. 네. 못 봐 그 꼴을. 일을 바닥바닥 간다고. 나한테 때리면 2대 3대는 때려줘야 돼. 이 사람 이 인양반이 지금 갖고 있는 사주를 보면 남들이 보면은 진짜 온순한 양처럼 보여. 근데 속내는 그게 아니야. 속에는 무언가가 득실득실 거린다라는 소리야. 그리고 내가 1번 계획, 2번 계획, 3번 계획 잡으면 있잖아. 그걸 어떻게 해서든지 될 수 있게끔 만드는 사람이 이 사람이라는 소리야. 이게 내 죽을 때까지 관뚜껑 닫힐 때까지기다 이게. 자, 이분 같은 경우에는 지금 진짜 사업가라고 할 것 같으면 전 세계적으로다가 있지 다 이겨먹어야 돼. 다 이겨먹어야 되고 또 또 반대로 생각을 하면 진짜 나쁜 사람 같은 경우에는 아우 자꾸 말이 꼬인다 이게. 네. 이게 자꾸 이 사람 풀다 보니까 손이 발발발 떨리는 게 진짜 나쁜 놈이면 사람 10대 명도 더 죽일 사람이야. 내 목표를 향해서. 이게 완전 극이야 극. 근데 마음이 자꾸 요동을 쳐. 네. 이리 갔다. 내가 얼굴이 3개, 4개라고 그랬지. 네. 이 가면을 잘 써. 가면을 잘 쓰고 어느 정도 딱 위치에 딱 올라서면 내가 다 주무르려고 한다는 소리야. 그래 내 말 안 들으면 넌 죽어야 돼. 어떤 식으로 이렇게 지금 보여 이 사람이. 그리고 내 불을 내 불을 이걸 창출을 하기 위해서는 진짜 수단과 방법을 가리지 않는다라고 표현을 하는 이유가 그거야. 내 상대를 먹어야 돼. 뭐 진짜 흔히 말하는 로비를 해야 된다. 뭐 돈을 로비를 하든 여자를 로비를 하든 아주 조용하게 잘 처리를 한다라는 소리야. 그만큼 수단이 좋은 사람이야 지금. 그렇게 지금 보여주고 있어. 발발발 떨려. 왜냐면
사주 자체가 온화한 것 같음에도 불구하고 지금 딱 들어오는 기운에서 있지 이게 악의 기운인지 혼탁한 기운인지 막 들어오다 보니까 이게 막 떨린다라는 소리야. 무서워. 알겠습니다. 쉽게 표현하면 그냥 무서워. 네, 그러면은 선생님 이 사람이 네. 앞으로의 좀 어떤 그 일어날 일들, 이 사람이 앞으로 좀 보여지는 어떤 운명 같은 것도 혹시 봐주실 수 있으세요? 이분이 지금 딱 봤을 적에 올해 그동안에 계획했던 것들이라고 지금 보여지고 있는데 생각을 했던 거라고 지금 보여지고는 있는데 무언가 내가 진짜 이룬다라는 소리가 나와요. 계속. 뜻하지 않게 이게 조금 시기적으로 봤을 적에는 무언가 빨라졌어. 내 사업을 확정을 하든 뭘 뻗어 나가는데 지금 딱 봤을 적에 말이 왔다 갔다 하는데 거의 99% 됐다라고 보면 돼. 승리의 미소, 하나 미소, 이런 것들이 지금 보여. 무언가 됐다 이제. 이게 안도감이 든다라는 소리야. 안도감이 지금 느껴진다고요? 아직 끝나지는 않았어. 계약서에 뭐 사인을 한 것도 아니야. 네. 말이 오고 가고 있어. 말이 오고 가고 있는데 거의 확정이야 지금 딱 보면 일이. 근데 참 그렇다. 지금 딱 봤을 적에 신에서 하시는 말씀이 네 뜻한 바는 소원 성취는 이룰 수는 있다라고 그래서 몸소 조심해라 그러신다. 뭔가 강하게 치고 들어온 게 누가 나를 죽이려고 한다라는 소리가 나와. 이 소리가 왜 나올까? 피고름을 빨아먹었나? 이 사람이요? 무서운 소리가 나와. 왜 이런 소리를 하시지? 이런 소리 안 하시는데? 진짜요? 다 차려진 밥상이야. 지금 승승장구, 지금 뭔가 될 듯 하면서도 막 하는데 다 차려진 밥상에 숟가락질만 하면 되는 상황이지만 이 숟가락질을 못 할 수도 있어. 누군가 죄를 뿌리는 것도 보인다. 방해 공작이야, 이거는. 예. 방해가 지금 들어오기도 하고, 왜? 지금 딱 보면 그래. 내가 지금까지 살아온 세월 다 우여곡절이 있었다라고는 하지만 좋은 덕보다 나쁜 혼탁한 기운이 많다 보니 몸수 조심해라, 밤길 조심해라, 칼 맞을 수다라는 소리를 하는 거 보니 자꾸 내가 칼을 안 맞는다 하더라도 그만큼 내가 우여곡절이 많다라는 소리야. 지금 그렇게 보여주고 있어요, 인연반이. 위험해. 네네. 까딱까딱해, 지금. 네네. 죽는다는 소리는 안 나와. 죽는다는 소리는 안 나오지만, 자꾸, 이게, 주변에서 나를 갖다 내가 가고자 하는, 내가 하고자 하는 것들을 자꾸 방해 공작이 들어온다라는 소리야. 지금 그렇게 보여주고 있어요, PD님. 올해 풀어가는 과정에 있어갖고 본인 스스로가 지금 100%가 다 됐다라고 생각을 하지만 100%는 아니야. 1, 2%는 지금 부족하다라는 소리가 나오고 있어. 100을 만들어야 되는데 약간의 실수로 인해서 무언가 남아있어. 이 채우지 못하는 1%가 있어. 이 1%로 인해갖고 내가 모든 것들이 공든탑이 완전 무너질 수가 있다라는 소리야. 온기 자체가 지금 그렇게 보이고 있어요. 네네. 그거를 그거를 본인 스스로가 잘 매듭을 져야지만이 내가 이루고자 하는 것들을 이뤄낼 수 있다라고 지금 보여주고 있어. 근데 진짜야 이거는 딱 부족한 게 1, 2%야. 근데 거의 1% 작은 거 하나에 이룰 수가 있다라는 소리야. 잃어버릴 수가 있다라는 소리야 지금. 그렇게 보입니다. 그러면 내가 뭔가 놓친 부분이 그치. 내 발목, 놓치고 있는 것들이 있지. 내 발목을 좀 잡을 수도 있다 이렇게 보면 될까요? 안도가 되면서도 있잖아. 이 안도감에 있어갖고 미처 내가 생각지도 못한 것들이 터질 수가 있다라는 소리야. 내가 챙기지 못하고 내가 생각 못했던 것들이. 그러면 그렇잖아. 완전 100%가 돼야지만이 모든 것들이 성사가 되는데 단 1% 갖다가 이 모든 것들을 와르르르 무너진다라고 할 것 같으면 맞지? 네. 얼마나 허망하겠냐고. 그런 수가 지금 보인다라는 소리야. 완전히 탄탄한 게 아닙니다. 자꾸 흔들리는 것들이 보여. 알겠습니다. 제가 사주만 이렇게 적어서 드렸는데 어떻게 이렇게 보시는 거예요? 모르겠어요. 뭐 신에서 할머니 할아버지가 지금 밀려주는데 눈에 힘이 빡빡 들어가는 게 좋은 소리만 해주고 싶은데도 좋은 소리가 솔직히 안 나와. 어른들께서 이렇게 얘기를 할 때는 이 사람 자체가 있지 그만큼 선량하게 살았다라는 소리가 아니야. 그리고 여기가 한쪽 가슴이 먹먹하고
먹먹하고 모르겠어. 막 분통이 터질라 그래. 이게 막 올라와 그냥. 제가 드리니까 주기를 받는다 그러죠. 그지. 그리고 눈에 자꾸 힘이 들어가잖아. 이거는 이 사람이 지금 뭔가가 이거 품고 있다라는 소리거든. 이제 완전 지금 이 도굴놈 독사 같아. 그렇게 표현밖에 안 돼 지금. 이게 빡 실리면 이렇다라는 소리야. 신이 실리면 이 사주만 봤을 때. 알겠습니다. 일단 선생님도 지금 많이 조금 영향을 받으시는 것 같으니까 점사는 여기서 제가 멈출게요. 일단은 제가 공주 나온 거는 이렇게 영상 제작해서 이렇게 나왔다는 걸 많은 사람들한테 알릴